꽃꽃이 총이며 쌓인 것이 밥이여니 대장부 어대간들 밥세 그릇 걱정하랴. 황금과 회복만이 귀한 줄 알지 마소. 가사오도 더 익기 무엇보다 어려워라. 이내 몸중어헌 천하임금 노릇하건만은 나라와 백성 걱정 마음도 시끄러워. 인간의 백년살이 36,000날이란 것 풍진 떠난 명산 대차란 나절에 미칠송가. 당초에 부질없는 한 생각의 잘못으로 가사장삼보서 지구곤룡보를 감게 됐네. 이 몸을 알고 보면 서천축 스님인데 무엇을 반연하여 제왕아에 떨어졌나? 이 몸이 나기 전에 그 무엇이 내 몸이며 세상에 태어난 뒤 내가 과연 누구론가? 자라나 사람 노릇 잠깐 동안 날아더니 눈 한번 감은 뒤에 내가 또한 누구론가? 백년의 세상은 하룻밤에 꿈속이요 만리의 이 강산은 한판의 노름바둑. 대우시 구주 걷고 당임금은 고를 치며 진시황이 육국목자 한태조가 세토당내. 자손들은 이제 스스로 자기 복을 타고났으니 자손을 위한다고 말소 노릇 그만하소. 수천 년 역사 위에 많고 적은 영웅들아, 푸른 산 정원 아래 한줌 흙이 대단 말가. 올 적엔 기쁘다고 갈 적엔 슬프다고 속 없이 인간애와 한 바퀴를 돌단 말가. 애당초 자르면 할 일조차 없으리니 기쁨이 없었는데 슬픔인 들 있을손가. 나날이 한가로운 내 스스로 알 것이라. 이 풍진 세상 속에 온갖 고통 여일세라. 입으로 맛들임은 시원한 소녀미요. 몸 위에 입는 것은 누더기 한불이로다. 오호와 사해에서 자유로운 손님 되어 부처님 도량 안에 마음대로 눈일세라. 세속을 떠나는 일 하기 쉽다 말을 마소. 숙세에 쌓아놓은 성근 없이 아니 되네. 18년 지나간 일 자유라곤 없었노라. 강산을 뺏으려고 몇 번이나 싸웠더냐. 내 이제 손을 털고 산속으로 돌아가니 만 가지 근심 걱정 내 아랑곳 할곳 없네.